హాయ్ అండి. ఈరోజు నేను చేస్తున్నది మెంతికూర పప్పు. దానికి కావలసిన పదార్థాలు: ముందుగా మనం 100 గ్రాములు కందిపప్పు, 2 టమాటాలు, 1 కప్పు మెంతికూర, పసుపు, తాలింపు గింజలు, కారం, వెల్లుల్లిపాయలు, చింతపండు, ఉల్లిపాయ, ఎండుమిరపకాయ, ఆయిల్, ఉప్పు. మనం ముందుగా స్టవ్ పై గిన్నెను పెట్టేసుకొని 1 స్పూనున్నర ఆయిల్ వేసుకొని టమాటా ముక్కలు ఉడికించుకొని ఉంచుకోవాలి. టమాటా ముక్కలు వేసి అవి ఉడుకుతున్నప్పుడే చింతపండు కొంచెం వేసుకోవాలి, పసుపు అవి వేసుకొని అవి మగ్గుతున్నప్పుడు ఉప్పు వేసుకోవాలి, స్పూను ఉప్పు. అది వేసుకున్న తర్వాత మెంతికూర వేసుకొని అది ఇది కలిసేటట్లు కలుపుకొని మూత పెట్టేసుకోవాలి. ఒక 5 నిమిషాలు ఉడికిన తర్వాత కారం 2 స్పూన్లు వేసుకోవాలి. అది ఉడికిన తర్వాత మనం ముందుగా పప్పుని ఉడకబెట్టుకొని ఉంచుకోవాలి. ఆ పప్పులో ఇది ఉడికిన దాన్ని వేసి కలుపుకొని పక్కన పెట్టేసుకోవాలి. తర్వాత గిన్నెను పెట్టి 2 స్పూన్ల ఆయిల్ వేసుకోవాలి. తాలింపు గింజలు, ఎండుమిరపకాయలు 2, కొంచెం కచ్చాపిచ్చిగా దంచుకున్న వెల్లుల్లిపాయలు, కరివేపాకు అవి వేసుకొని తర్వాత అవి కొంచెం వేగిన తర్వాత ఉల్లిపాయ, పచ్చిమిరపకాయ వేసుకోవాలి. అవి వేగిన తర్వాత మనం కలుపుకొని ఉంచుకున్న పప్పులో పోసుకొని తాలింపును పోసుకోవాలి. అది బాగా అటు ఇటుగా కలిసేటట్లు చూసుకొని అంతే, మన మెంతికూర పప్పు రెడీ. ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్